বাজার আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। আশা করি আপনাদের ভালো লাগবে। আপনারা আসলে দেখছেন, একদম শর্ট করে একটি ভিডিও আমরা আজকে উপস্থাপন করব। তো পাঙ্গাস মাছ, এটাকে কন্ট্রোল করা যাচ্ছে না, কেন জানি বারবার পড়ে যাচ্ছে। কিতা অবস্থা আপনার বাজারর? মোটামুটি গত মাস থেকে ভালো আছে। মানে গত মাস থাকি ভালো আছে। এবার নয়া বছর আইছে নু, এলাই মনে খাইরা বেশি বেশি। হ্যাঁ? নয়া বছর অবস্থা ভালো, ভালো। ভালো অইবো না নি? বুঝা যার দুই দিনে। আচ্ছা, যে ফাঙ্গাস ইটা পড়ি যায় কেনে? ই ভুল করলা কেনে, ই আত আইদা মাছ আনলা কিতার লাগি? পানিত আটে, হুকনাত আটাইরায়। দেখো চাই কিতা শক্তিশালী, বুঝা যার তার ভিতরে শক্তি জাগা অর না। হ্যাঁ? ফাঙ্গাস, সব থাকি হস্তা মাছ মনে হয় ফাঙ্গাস না কিতা? ও, খালি মুখো দিতায় আর গিলতায়, কাটা উটা নাই। কারেন্ট গেলেও খাওয়া যায়। যাই হোক, মাছর দাম বেশি না কম অখন? স্থিতিশীল আছে। মোটামুটি। আচ্ছা, যাই হোক, মদিনা মার্কেট মাছ বাজার আমরা, ইটা কোন বাজার রে? ও, খালিক ম্যানশন, খালিক ম্যানশন আমরা আছি। মদিনা মার্কেট মাছ বাজার আছে তিনটা মনে হয়। তিন চাইরটা। ইটা অইলে খালিক ম্যানশন একেবারে পশ্চিমর সাইড। এখানে শীতলও আছে দেখা যায় রে, ইটা কিতা? ভাই রে, আইজ গিয়ারও দেখা যায়। শীতল এটা না আনিলিছে লাগি লড়াই না। হ্যাঁ। ইদানিং শীতল, ইটা, শীতল কিতা অই যায় নি? ফার্ম অই যায় না কিতা? হ্যাঁ? বিলর নি? কয় কেজি অইবো? 2 কেজি অইবো নি? 3 কেজি। শীতল 5500 টেকা দাম অইরা ইটার। হ্যাঁ? আর টেংরা? 2500 পাইলে অইযিবো। কি শীতল তো আগে মানষে খাইতা, আগর মুরব্বি অকলে শীতলর প্রতি জোয়া আছিল, আগ্রহ বেশি। হ্যাঁ, হ্যাঁ। ওই, এর লাগি শীতলর দাম কমি গেছে। আগর মানষে শীতল দেখিয়ালে পাগল অইযিতো, গছায় উছায় চিবাইয়া ফেনা ফেনা করি ফালাইতা। হ্যাঁ? হয়। কিতা বা শীতল খাইতা পারো নি? না, হে মাতে উনাতে। হয়। ইটা কোন বিলর মাছ? হ্যাঁ? শানুর বাবা? আচ্ছা নি। ও ভাই, বিল আছে নি ওটা? বুঝছো নি? ইটা টেংরা কত করি কেজি? আর ওটা? অখন হস্তায় বেচতায় বা, অখন মাছর অভাব নাই। বিলর অইলে তো কিতা অইলো? মাছ কিতা গাঙ্গো নি কিতা? গাঙ্গোটা আরো দাম বেশি নি? তে আর কিতা করবা? ইটা তো আর তুমরার হকল টেকা পয়সা। হ্যাঁ? জেলা বন্দর ওলা বেচরায়। না কিতা রে মাজন? ও, ভালা আছো নি? হয়। যাই হোক, কেমন চলের তুমার? ইনশাআল্লাহ, আল্লাহর রহমতে ভালো। পাড়িয়া? পাড়িয়া মোটামুটি। মোটামুটি নি? ইলা চলছে না। যাই হোক, আসলে মদিনা মার্কেট বেশ কয়েকটি বাজার আছে, তাও সব ধরনের মাছ পাওয়া যায়। আর এই তো আবার লাল সোনার মাছ। মামা, ইটা সোনা দি বান্ধাই আনলা না কিতা? ও, ইটা কই থাকি আনছো? হ্যাঁ, ই অত লাল ইটা পাইলা কই মামা? ও মামা, ইটা বাদি বাড়িত পুকুর বানাইয়া থুইতা, তে মাইনষে দেখলা অনে গিয়া, খালি কইলা সোনার মাছ আনিলিছো। হ্যাঁ? আর যে ইটা কিলা, ইটা তো মরিয়া বেড অই গেছে। ইটা কিতা কয়? এটা কয় আপনার লালন টিকা। লালন টিকা? ও আচ্ছা, কত লাল মাছ দেখরা নি? ইগু লাল অইতে অইতে আইসলা পড়ি গেছে না কিতা? ইগু ফাকি গেছে মনে হয়। হ্যাঁ? আর ইটা ইছা কিতা দেখা যায় একবারে হীরার টুকরার লাখান। ইয়ো, গাঙ্গর ইছা। গাঙ্গর নি? ইয়ো। যে সুন্দর ইছা বা। আর ইগুন কিতা? টেকা। টেকা বা করে, টেকা নিতাম না আমি। দূর, টেকা তো মাঝে। হারাও বা টেকা, দূর, তুমি টেকা দেওয়ার লাগি পাগল অই গেছো। হয়। না, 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 টেকা দিও না রে বা। যাই হোক, খুব সুন্দর সুন্দর মাছ বাজারো আসলে। কিতা বা? তুমি মার্কেট পাইলিছো নি অখন? ঠিক আছে, ঠিক আছে। হ্যাঁ? বইবার দে না নি? ইনো কিলা বিক্রয় বেচরায় দে? ও, ইতা ছাড়ে না নি তুমারে না কিতা? ইতা কত করি? 120 টাকা কেজি। আচ্ছা নি। তা জাক্কাস? আক্কাস আলী জাক্কাস, হ্যাঁ? আর ইতা কত করি? সব 120। যাই হোক, শর্ট লাগি গেছে, আক্কাস আলীর জাক্কাস লইয়া। কে রো? ও, কিতা খবর উবর? লাল তো একটাও দেখাইতা পারলায় না মাছ। ও তো বেটা, কিতা লাল, ই সাইড লাল করি ফালাইছইন। হ্যাঁ? দেখরায় নি? খুশি করাম ঘরর বউ। রৌদি বউ খুশি করায় নি? ও তুলাই দেখাও মাছ। ওটা, ওটা, ওটা। কটাই নেওয়া যায়? কিন্তু আছে তোমার ছয়টা, সাতটা। সাইজ তো সব আছে। ঠিক আছে, কইলাও। কোন কোন কইছো? ও ছয়টা নি? সাতটা 2000 কইছো নি? রাইন কই সোনালে দেনি মাছে। হ্যাঁ? বুঝরায় নি? যাই হোক, প্রিয় দর্শক, আসলে ইটা কি জাত মাছ ওটা? কার্পু, ও লালটাও কার্পু নি? ইটা তো, ও, ইটা কত করি কেজি? কেজি নি? সস্তা কেনে? কত সস্তা কেনে? বুঝছি। 130 টাকা কেজি না নি? যাই হোক, আমরা আছি মাছ বাজারে, দেশীয় মাছ এবং ফার্মের মাছ, সব ধরনের মাছ আছে এখানে। আপনারা চাইলে নিতে পারেন, দেখতে পারেন, আসতে পারেন। মদিনা মার্কেটের এই পশ্চিমের মাছ বাজার, একদম পশ্চিমে যে বাজারটি রয়েছে সেই বাজারে আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের মদিনা মার্কেটের মাছ বাজার সহ যে বাজারগুলো আছে। আমরা শর্টকাট করে সবসময় চেষ্টা করি কিছু কিছু দেখানোর জন্য। তো সেই চিন্তা থেকে আমাদের আজকের এই ভিডিও, আশা করি আপনাদের ভালো লাগবে। কিতা বা, আছো নি বালা? ওয়ালাইকুম সালাম। চলের নি মুরুগ? কত করি? 175, 80। ইতা কমাইয়া বেচো মানষরে। অবস্থা খারাপ। কোম্পানি কমাইতে তো আমরা কমাই। দাম বেশি অইলে তো আপনারার লাভ কম মনে অয়। লাভ কম মানে ইটা দোকানো টিকিয়া থাকাও দায় করছে। ওলা অবস্থা নি? কদিন থাকবো ইলা? বুঝা যায় না তো কোনটা আপনার। ও সাদাটা বেশি দাম, আর লালটা? 420। 420। 170, 75। আর ছোটটা কত? কক নি ইটা? না সোনালি? 170, সোনালি হইলে 190 টাকা পিস। মোটামুটি সব কিন্তু দাম বাড়াইল না নি? সিরিয়াস অবস্থা। যাই হোক, আজাদিয়া পোল্ট্রি আড়ত নি? জি, জি। আজাদিয়া পোল্ট্রি আড়ত। দাম বেশি, অখন কিতা কইতাম, আর কিচ্ছু কওয়ার নাই, হ্যাঁ? না, জি না। কওতে কাস্টমার আইবার লাগি। কাস্টমার ইনশাআল্লাহ আইবা রে, অত অবস্থা তো কাস্টমার হিম হিম খায়, দাম লাগি। মুরগার দাম বেশি অয়, অখন মানষে মাছ খার। জি, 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 নেই একটা। নেই একটা, মাছ নেই গিয়ে বাকি। আর মাছর দাম বাড়লে মুরগ বিকে, হ্যাঁ? হয়। হয়। সব জিনিসপত্রের তো দাম একবারে সীমা ছাড়া। সীমা ছাড়া। পাখি নি আপনার? ইটা কত করি কেজি? হকলতা বিকে কেজি, আপনে পিস কেনে? কত করি পিস? 40 টাকা কেনে? কুনদিন বাড়ছে দাম? কুনদিন বাড়ছে? না বা, 40 টাকা, 120 টাকা, 40, 40, 80, 80, 80, 60। ও, সাইজে নি? আর নিচর কুন কত? কিন্তু আরো বড়। নিচে পড়বে 50 টাকা। 50 টাকা। ইটা কুনান থাকি আনইন? ও, তোমার টুকুর বাজার থাকি। আমার টুকুর বাজার থাকি। টুকুর বাজার ফার্ম আছে নি? জি, জি। কুনানো? ওপারও ফার্ম আছে নি? বড় খামার? এ তো আমরা জানি না। ও, গাঁও? অনন্তপুর। অনন্তপুর। যাই হোক, কক পাখি, ইটা তো ডিমও দেয় বালা, না নি? জি, জি, ডিম দেয়, 12 মাস ডিম দেয়। তখন আপনার এখানে ডিম দেন নি? অনো ডিম দিব, ও তো দিলাইছে, সকালে দিলাইছে। কটা দিছে? সব ডিম দিছে। কি কিতা কও? এ তো হকলবা লাভ। জি। ওবা পাইলা 2 টিয়া করি। না, ডিমও এই, কিতা বে? ও, ঠেলা দিলে করে না। তোমরা আইতা পারো মানে। হ্যাঁ, শীত লাগছে নি? জি? শীত লাগছে? জি। শীত লাগলে দিও, বারাকে কুস্তি করো, যাও। যাই হোক, ইটা দোকানর নাম কিতা? হাজি আব্দুল খালেক মেনশন। জি। নাম কিতা দোকানর? আলী মিয়া। হ্যাঁ, আলী ভাই নি? আচ্ছা, রবো শোনা। চলো, ওয়ালাইকুম সালাম। উল্টা বাইট্টল চলের কারবার, শুটকিও আছে দেখা যায় এখানো। হ্যাঁ। কিতা রো ভাই সাহেব, বেজার কেনে? বেজার কেনে তে? চলের নি কম? দাম বেশি, অখন কিতা করতা? এখন তো বেচতা অইবো। অয়। মুরুগর তো সাইজ বেশি বড় লাগে, ছোট সাইজ মনে হয় মিলে না এখন না কিতা? মিলে, মিলে। আর মানে, কত করি বেচা লাগে? 175। 75। আর ইটা লালটা? লালর দাম কম আছে, 430, 20। লাল তো ওলাউ সব সময় থাকে না, লাল বাড়ছে না, সাদাটা বাড়ি গেছে। বুঝছি, এখন আমদানি কম অর না কিতা মুরুগ? বুঝছি। তো যাই হোক, মদিনা মার্কেট, আব্দুল খালিক mansion, Medina market, পশ্চিম বাজার, সিলেট, না কিতা? না ভুল বলেছি? ঠিক আছে না নি? ঠিক আছে, ঠিক আছে। আমার ঠিক আছে। হ্যাঁ, হ্যাঁ। এই মারলে কেনে, এই মারলে কেনে? মারলে কেনে বে? এ, শক্তি দেখাইলা একবার, শক্তি দেখাইলা। ও আচ্ছা। ওই তো উতুকুনি বেটা, তোলে পারবো নি, জিজ্ঞাসা। এই, এই। কিতা রে ভাই সাহেব? বড় বেজার লাগে কিতা অইছে? কিতা বেচা দাম কম অইলে তো কুটুম, তখন মনে হয় কুটুম যেরা আয়, কুটুম আইলে মনে হয় নেয় না, নেয় না, না কিতা? আর মেহমান আইলে? আর কুটুম আইলে মুরুগ খাওয়ায়নি। যেরা আনিবা, মেহমান আইলে হুটকি আর কুটুম আইলে মুরুগ। শরীর গতর ভালা আছে নি? দাম জানিলিছি, ইখান আর শুনিয়া লাভ নাই। তো কও তে, টেকা উকা ফাটাইতা বলাইয়া। ফাটাইবা নি? আচ্ছা, হে। ও, এখন বাড়ি গেছে আবার, না নি? গোবিন্দগঞ্জ পোল্ট্রি ফার্ম নি ইটা? তে গোবিন্দগঞ্জ নি আপনার বাড়ি? ঠিক আছে, গোবিন্দগঞ্জ পোল্ট্রি ফার্ম, ও দেখো, এলাকার সম্মান বাড়ের এখন। গোবিন্দগঞ্জ তো কুনু সিলেট কুনু প্রতিষ্ঠান দেখলাম না আর। ও পয়লা মনে হয় ওটাও। আসলে এলাকার ঐতিহ্য। যাই হোক, গোবিন্দগঞ্জ পোল্ট্রি ফার্ম ভালাউ লাগলো দেখিয়া। ও দেখো, শহরর ভিতরে একটা দোকান আছে গোবিন্দগঞ্জ পোল্ট্রি ফার্ম। ভাইরে ধন্যবাদ। না কিতা রো? কিতা খবর? তুমি হবা দেখরায় নি? আচ্ছা, আচ্ছা, তুমার মুখ দেখাও তে। ও, ঠিক আছে, এবলা দেখো। এবলা কিলা লাগে দেখো, আর কালকে আবার আইমু চুল সুন্দর করি কাটিয়া ক্রিম উরিম দিয়া ভাই। হ্যাঁ? ম্যানেজার নি? এ তো বাক্কা পাওয়ার আছে। আচ্ছা, রে, অবশ্য না। তো যাই হোক, ইখানো বেশ কয়েকটা মুরগর দোকান আছে, আপনারা অবশ্যই আইবা, নিবা, ফাকি টাকি হকলতা লাগাইয়া নিতা পারবা। সুলভ মূল্যে পাইবা সব। ও, গোবিন্দগঞ্জ পোল্ট্রি ফার্মো আইলে কম পয়সায় পাইবা। আর ও তো মুরগর লগে কক ফ্রি, ঠিক আছে না? মুরগর লগে কক ফ্রি, তো দেশি মুরগ অইতে অইবো। কোয়েল পাখির লগে ডিম ফ্রি। আর কোয়েল পাখির লগে ডিম ফ্রি। যাই হোক, তো মোটামুটি চলের রে বা। ও বা, ইছা দেখাইয়া তো পরান কাড়িলে যায়। কত সুন্দর ইছা দেখা যায়, ইতা লতা তো দিই তোর না কিতা? গাঙ্গর আছে। অয়, অয়। কত করি বাগা বেচরায়? 150 টেকা বাগা। অ্যালার্জি বাড়বো নি? কিছু বাড়বো। না, না, গাঙ্গর ইছা তো বাড়তো না, নিয়ম অইলো। বাড়তো না, না নি? বাইরো, শরীর গরম করে দেয়নি? আচ্ছা, রো, শোনা করো। আর যে কানুন বান্ধিছো, শীত আর কান্দা ভাই ইতা নেই। আম্বরখানা ভাই যাই না ভাই। কিতা রে মাজন? কিতা খবর উবর? ভালা আছো নি? কিলা চলের আপনারার? চলে, মানে, দেশের পরিস্থিতি যেরকম আছে, হ্যাঁ? চলে, ইনশাআল্লাহ। ও, বাহ। আলহামদুলিল্লাহ, আল্লাহ চালাইরা আপনারার দোয়ায়। হ্যাঁ, তো দাম তো বেশি মনে হয় এখন। জি, দাম বেশি হয়, হালাক পড়ি গেলে না কিতা? অবস্থা খারাপ তো। দূর হবো। মার্কেটিং অবস্থা খারাপ, বেচা কিনা খারাপ, তো আমরা ইনকাম না করলে তো হ্যাঁ। এরপরে দাম তো বাড়তি বাজারো। তোমার তো বিকতো, তুমি তো দোকানর পয়লা মাথা। হয়। তবে আগের মতো তুলনায় নাই আর কি। মানে একটু কম। তুলনামূলক অর্ধেক। মুরগর দাম বাড়ায় তো ব্যবসায়ী অকল মানে হতাশ অই গেছইন। ও ভাই সাহেব, কিতা, ইনো কান্নাকানি কিতা? কান্নাকানি না বা ইঙ্গাসং গায়রত অইছে, অখন দেখিয়ার মদিনা মার্কেটো গায়রত করবা। ই ব্যবসায়ী চিনইন নি? মানে নাম করারই ব্যবসায়ী। ইনতে মাঝে মাঝে পাল্লাত মারি দিন না কিতা? এই, ও তো। ও তো পাল্লা ইখানো ময়লা সয়লা লাগাই। ইটা তো ময়লার কারবার অইতে, ময়লা লাগাই। আর দুসরা ইটা এখন ময়লা মারে না, না, তার বাদেও আলী ভাই স্বচ্ছ মানুষ। সচ্ছল মানুষ নি? হ্যাঁ। আচ্ছা। পাল্লাত বেড়া ছাড়া নাই। তো নেইন নি মুরুগ মাঝে মাঝে ইন থাকি? সব অনুষ্ঠানে তানোর মুরুগ। আচ্ছা, এই দিনও খাইছি নি তাইনর মুরুগ? ওই যে পরশু দিন খাইলাম। ওয়াজো? ও, তে তো মুরুগ মজা আছে রে, বালা মুরুগ দেখি। এ, মুরুগ মজা পাইলাম। আচ্ছা, যাই হোক, ধন্যবাদ আপনারেও। আজকে নৌকা আরো চাইর পাঁচটা। দাওয়াত ভাত খাওয়াইন জানো আমরারে। জি অয়। তো ভাই সাব, কিতা কইতা আছলা আপনে? না, কথা কইতাম আছলাম যে দাম তো বাড়তি, হ্যাঁ। ব্যবসা কম, ও মর্মে আমরা একটু কষ্ট অর আর কি, চলতে কষ্ট, ইনকামও কম। যাই হোক। আশা করা যায় দাম একটু কমলে বেচা কিনার হার ভালো হইতে পারে। আর এটাও আশা করছি যে নতুনভাবে নববর্ষ হইছে, নতুন বছর হামাইছে, হয়তো মানুষের বেতন বাড়তা হইব, ইনকাম আদি হইব, আল্লাহ যদি ভালা রাখে। বেচা কিনা হইলে আমরাও ভালা থাকবো, ইনশাআল্লাহ। যাই হোক, আসলে ও যে মুরগর ব্যবসায়ী যারা, এরা একবারে হালাক পড়ি গেছইন গিয়া, মুরগর দাম বাড়ায়। হালাক পড়ি গেছইন। ও ভাই সাব, কত মোটা আছলা আলী ভাই, ও তো ফুকাইতে ফুকাইতে একবারে যাইরা গিয়া, একবারে আটি গেছইন। হ্যাঁ? আর ই ভাই সাব, বাক্কা স্বাস্থ্য তো গাল তুমতুমা আছিল, দেখি একবারে হুকাই গেছইন গিয়া। ও, এখন মুরগর দাম অস্ত হইলে লাভ তো বেশি হয়, শরীর ফুটফুটা থাকে। বুঝছো নি? গাজর উজর খাওয়া যায় নিয়া কিনিয়া। হয়, বালা কুন্তা খাওয়াইবা। হয়। ও যে এক আগরা আর আগরা ইটার তলা বক হয়, ও তাইনরও তো হউ অবস্থা। তাইনর তো যাইরা কি দেখো না নি? হয়, হয়। তো যাই হোক, মুরুগ আসলে দাম বাড়ার কারণে মুরুগ অনেকে কম খাইরা। আর এখন মাছ খাইলিরা বেশি। হয়, আর মুরুগর দাম কমবো, মাছর দাম বাড়বো, তো মুরুগ চলবো বেশি। তো যাই হোক, কেউর আগন মাস, কেউর সর্বনাশ। ওলাও চলবো। বুঝছো নি? কেউ কয় পানি আইলে বালা মাছ মারিয়া বেচতাম পারমু, আর কেউ কয় পানি আইলে ধান নষ্ট অইবো, পানি আইতো না। তে হকলরউ এখন সাইড আছে না নি বা? ওলাও চলবো, আমরা চলতে অইবো, সব বালা থাকউক্কা। তা আজকে মদিনা মার্কেট আব্দুল খালিক মেনশন, মুরুগ অউ দেখউক্কা, হাতিম তাই, এর লগেউ পয়লা দোকান, লাস্টর দোকান, বেশ কিছু দোকান আছে মুরগর। আপনারা চাইলে অন্তে নিতা পারইন। ওজনে বালা আছে তো, ওজনে বালা আছে, আমিও মাঝে মাঝে নেই, খারাপ নায়। তো ভাই সাব অকল হালাক পড়ি দিরা গিয়া মুরগর দাম বাড়ায়, একটু নিলে তারাও একটু বালা বালা থাকবা, স্বাস্থ্য স্বাস্থ্য থাকবো বালা, বালা থাকউক্কা। কিতা রো? কুন্তা নিতায় নি? ইয়া, যে শরম পাইছো রো, জিবরা, না, না, যে শরম পাইছইন বেটা, জিবরা দাম বাড়লি। ইয়া মালিক, যে খুশি, খুব খুশি। যাই হোক, প্রিয় দর্শক, আমরা অনেক মজা করেছি। ভাই সাব, বালা নি? শরীর বালা আছে তো? ই অত উচা পানর দোকান। ইটা কিতা উচা অয়নি এমনে না কিতা? কাস্টমার আইলে তুমার তুকাইয়া পাইতো নায়। পাইবো নি? চলের তো বালা না নি? আচ্ছা, যাই হোক। তো প্রিয় দর্শক, ঐতিহ্যবাহী মদিনা মার্কেটে আছি। মদিনা মার্কেট এলাকায় আমরা আপনাদের কাছে এই ছোট্ট ভিডিওটি, আজকের এই যে বছরের দ্বিতীয় দিন, শুরুতে দ্বিতীয় দিনের অবস্থা এবং পরিস্থিতি আমরা একদম শর্ট করে আপনাদের কাছে তুলে দিলাম। আশা করি আপনাদের ভালো লেগেছে, ভালো লাগবে, সেটাই কিন্তু আমরা আশা করি। আর বিশেষ করে প্রবাসী ভাই বোনেরা যারা আছেন, তারা অনেক আনন্দিত হন এই সমস্ত ভিডিও দেখে, তাদের জন্যই আমাদের করা। ও চাচা, কলা বিকে নি অখন? ঠান্ডাত তো কলা খাইলে বুলে কাশি অই যায়, অয় না নি? মোটামুটি চলের না নি? আচ্ছা। দেবা, মুরব্বী বেটা। যাই হোক, প্রিয় দর্শক, আপনারা দেখছেন ঐতিহ্যবাহী মদিনা মার্কেট এলাকার ছোট্ট একটি ভিডিও উপস্থাপন করেছি আপনাদের কাছে আমরা। আর শীতের দিনে মুড়ি উড়ি চলে বেশি, ও তো গাইতা মুড়ি টুড়ি বেশি চলে না নি বা? বাবা, মুড়ি উড়ি চলের নি? মুড়ি উড়ি চলের নি? তুমি নি মাজন, মাজন বাড়া নি? কেমন, কোনটা চলে বেশি? মুড়ি আছে, চিড়া আছে, ওগুলা চলে। চলে, মুড়ি আর চিড়া বেশি চলে নি শীতর দিনো? এটা বাম্পার ব্যবসা অর। সবচেয়ে বেশি চলে মুড়ি। কত করি মুড়ির কেজি? মুড়ি কেজি, আমরা যেটা আছে দোকানে, ওটা 80 টাকা বিক্রি করতেছি। মানে লবণ ছাড়া নি? ও, বুঝছি। আর এটা 70 টাকা হয়। আর গুড়র দাম বাড়ছে নি? ওটা আছে 130, ওটা 120, আর ওটা 110। মানে গুড়ও চলের মনে হয়। শীতর দিনো পিঠা উঠা খাইবার লাগি। নারকেলের দামটা একটু বেশি। কত? 180 টাকা নি? ঠিক আছে, 80 90 বাম্পার। তো যাই হোক, আসলে শীতর দিনেও ব্যবসা বেশি। মুড়ি, খই, ওতা উতা, আগর আমলি ওতা দেখউক্কা, ইতা তো বালা লাগে খাইতে। ও দেখো, ইতা বউত মানষে খাইয়া বিদেশ গেছইন, অখন দেখিয়া জিভরা পানি ফালাইবা। হ্যাঁ, ঠিক আছে না নি? আইলে মদিনা মার্কেট নিবা নে আইয়া, হ্যাঁ? ও দেখো, ইতা কড় করি খাইতা খালি। ইতা চিড়ার লাড্ডু নি না কিতা? চিড়ার লাড্ডু। কত করি প্যাকেট? ওগুলা 20 টাকা। আর ইগু? ও আছে মুড়ির লাড্ডু, ওগুলা 30 টাকা। 30 টাকা। মুড়ি, চিড়া 30, হকলতা বিকের, পানগুয়াও বিকের খাইছি। আর কিতা রো? আছো নি বালা? আচ্ছা, আচ্ছা। চলের নি আপনার? আচ্ছা, সুন্দর দোকান করছইন, কতদিন অইছে দোকানর? নববর্ষ অনেক দিন হয়েছে, ফার্স্ট থেকে সামনে আইছি। ও আচ্ছা, আচ্ছা, আচ্ছা। না, আগে দেখছি না, এর লাগি। এখন সুন্দর লাগে, এখন চলবো বালা। পান সুপারি তো সবেও কম বেশি নেইন। দাম কমায়া রাখবা, নয়া কাস্টমার অইলে কমায়া রাখলে আবার আইবো কাস্টমার। কারণ অইলো কি, সবর তো নির্ধারিত দোকান আছে। আখতা যদি আয় আপনার ইখানো, তে যদি সুবিধা পায়, তে আবার আইবো বারবার। ঠিক আছে না নি? যাই হোক, সুন্দর দোকান, পানগুয়া নিতে চাইলে নিতা পারবা, ইনো হকলতাও আছে। ঠিক আছে না নি? অয়। আর দুলাল মিয়া নি, দুলাল দরদা? হকল জাতর দরদা আছে নি? এক নম্বরটা। ও দোকান বহুত জাতর দরদা আছে, অন্তে নিতা পারবা আপনারা, যারা যারা খাইন, নিতা পারবা। সুপারিও আছে হকল জাতর। সবজি তো আর আপনারা দেখাইছি আজকে জৈন্তাপুর থাকি, তো মোটামুটি চলের, চলবো ইনশাআল্লাহ। আমরা আপনারা দেখাইলাম। এবার ফলর দোকানও প্রচুর দোকান, মদিনা মার্কেট ফল টলও আছে বহুতটা। ভাই, ফলর দাম বেশি না কম অখন আপনারার? অখন কম নি দাম? আঙ্গুরর সিজন নি অখন? আঙ্গুর কত করি? লালটা, আর ইটা? এটা বিক্রি হচ্ছে আপনার 280 টাকা। এটা কোন জায়গার? এটা কাশ্মীরের। আর এটা? দুটোই কাশ্মীর। কাশ্মীর বলতে ইন্ডিয়ান নি? ইন্ডিয়া থেকে আইও নি এটা? বাংলাদেশো অয় না নি আঙ্গুর? ওহো, আর মাল, এটা কিতা? এটা কিতা কয়? এটারে বেল নি? এটা হলো ডালিম। ডালিম বেল নি? ডালিম, ডালিম। ডালিম, ডালিম। কত করি? ডালিম কেজি আপনার 230 টাকা। ডালিম। আর কমলা? কমলা কেজি 120 টাকা। কয়টা কেজি হয়? আপনার 7-8টা কেজি। মিঠা নি এখন কমলা? শিওর নি? যাই হোক, কমলা এখন মিষ্টি আছে 120 টাকা কেজি। আর আপেল কত করি? সিলেটের ম্যাগাজিন মারো। সিলেটের ম্যাগাজিন। তুমি কোনা নামাইছো? ইউটিউবো নি? হয়, মারো। অস্ট্রেলিয়া কত? 140। মালটা কত? মালটা আপনার 150। সিলেটের ম্যাগাজিন 150। যাই হোক, আপনারা দেখছেন ঐতিহ্যবাহী মদিনা মার্কেটের আব্দুল খালিক ম্যানশনে আমরা আছি। আর বাসা যারার কান্দাত এরা আইয়া মানে নারে নারে ঘুরাইরা দেখি। নারে নারে ঘুরাইরা এরা, বাসা যারার কান্দাত আছে। হয়, মোটামুটি চলের। হয়, না রইছে, রেকর্ডটা রইছে, এটা লাইভ দিছিলাম যেটা, রেকর্ড রইছে। প্রিয় দর্শক, আপনারা দেখছেন যে কিতা মাছর পানি না ফালাইলে নাকি? ইয়া, রাতের পানি। হ্যাঁ। বর্তমানে যে লাইভ ছিল, ওটা দেখেছি। মোবাইল কার? আমার। সমস্যা না তো ফেসবুকে শেয়ার দিলে? না, না। ভাই, চ্যানেল আমরা কানেক্ট আছে, ভাই, আমি নিলাম না। হ্যাঁ। ফেসবুকে আমারটা আছে। যাই হোক, আপনারা দেখছেন ঐতিহ্যবাহী মদিনা মার্কেট, আমরা দেখানোর চেষ্টা করছি। তো যাই হোক, অনেক ভালো ভালো বড়ই আছে, আপনারা দেখছেন। বড়ই কোন জায়গার ভাই? নরসিংদী। কত করি এটা? মিষ্টি হয় নি? মিষ্টি হয় না? খাইতাম না, মিষ্টি হয় নি? খুব মিষ্টি না নি? যাই হোক, আপনারা দেখছেন যে মদিনা মার্কেট আব্দুল খালিক ম্যানশনের বাজার যেটা, সেখান থেকে আমরা আপনাদের কাছে সরাসরি লাইভটি তুলে দিচ্ছি। তো অনেক বড় মার্কেট, এখানে ডিমের আড়ত রয়েছে, ডিম পাইকারি ডিমও পাওয়া যায় এবং সব ধরনের মুরগ বা বিভিন্ন ধরনের পাখিও আছে এখানে। আপনারা দেখেন পাখির দোকানও আছে, অনেক ধরনের কবুতর আছে। আমরা কবুতরের দোকান নিয়ে আরেকদিন আপনাদের কাছে উপস্থাপন করব। বেশ কিছু কবুতর রয়েছে। তো আপনাদের সকলকে আমরা আমন্ত্রণ জানাচ্ছি, আমাদের চ্যানেল যারা দেখছেন আপনারা সবাই আমাদের চ্যানেল সাবস্ক্রাইব করবেন। সময় উপযোগী হাট বাজার, এই সমস্ত দৃশ্যগুলো আপনারা ন্যাচারালি বাস্তবমুখী ভিডিওগুলো উপভোগ করবেন। সবাইকে ধন্যবাদ জানিয়ে বিদায় নিচ্ছি। আমি আমির হোসেন সাগর, আবারও দেখা হবে, কথা হবে। সেই পর্যন্ত ভালো থাকবেন, নিরাপদে থাকবেন, সুস্থ থাকবেন। বিশেষ করে বাইরের একটি দৃশ্য আমরা উপস্থাপন করব আপনাদের কাছে। হাতেমতাই একটি দোকান হয়েছে, অনেক ভালো একটি শপ, বেশ কিছু আইটেম রয়েছে এখানে হাতেমতাই, ভালো ভালো ব্র্যান্ডের জিনিসগুলো রয়েছে ওই মদিনা মার্কেটে। ওয়ালটন রয়েছে মদিনা মার্কেটে। মোটামুটি মদিনা মার্কেটে এখন সব কিছু পাওয়া যায়। এখানে বাহিরে সবজির অনেক দোকান আছে, আপনারা দেখছেন প্রচুর সবজির দোকান। একদম আখালিয়া আনসার ক্যাম্প বা একদম মাউন্ট ডডুরা পর্যন্ত এই সবজির দোকানগুলো এভাবে সারিবদ্ধভাবে তারা ভ্যানের উপরে নিয়ে ব্যবসা করছেন। তুমি কিতা করো? বিস্কুট বিকে নি অখন? না বেটা, অখন মুড়ি খায় মানষে। বিস্কুট খায় নি লাল চার লগে? আচ্ছা রে, বসো না, চলের তো? আচ্ছা রে, বসো না। যাই হোক, আমরা ছোট্ট করে একটি ভিডিও দিয়ে দিলাম আপনাদের কাছে, উপস্থাপন করলাম। একদম আনসার ক্যাম্প পর্যন্ত এখানে রয়েছে এই এভাবেই ফলের দোকান, সবজির দোকান, সব কিছু কিন্তু রাস্তার উপরে। আপনারা দেখেন, আমরা ছোট্ট করে দেখানোর চেষ্টা করেছি। এখানে আনসার ক্যাম্পের কর্নারে এখানে আর একটি রেস্টুরেন্ট হয়েছে, ভুসিমালের দোকান হয়েছে এবং বিরিয়ানি হাউস হয়েছে। তো এই বিষয়গুলো আমরা আপনাদের কাছে শর্ট করে তুলে দিলাম, কারণ আপনারা অনেকেই এই এলাকা দেখেন নাই, প্রবাসে আছেন দীর্ঘদিন থেকে। আমরা তুলে দেওয়ার চেষ্টা করলাম। এটা হচ্ছে আনসার ক্যাম্পের জায়গা, কয়েকটি দোকান তারা হয়তো করে দিয়েছেন ভাড়া। স্ন্যাক বার হয়েছে, বিরিয়ানি হাউস হয়েছে। তো পুরো একদম আনসার ক্যাম্প পর্যন্ত একদম ব্যবসা ছড়িয়ে ছিটিয়ে আছে। বিদ্যানিকেতন স্কুল, আপনারা দেখছেন বিদ্যানিকেতন স্কুল এবং কালীবাড়ি রোড। এখানে আপনাদের সকলকে ধন্যবাদ। ভালো থাকবেন, নিরাপদে থাকবেন। হ্যাঁ, পেয়ারা খাইতায়? খাও। কমলা এটা মিষ্টি নি? এটা কোন জাগার কমলা? কত করি বিকের কেজি? 120 টাকা নি কেজি? হ্যাঁ, ঠিক আছে।